자 오늘 정말 멋진 연예인 분이었습니다. 연지계에서 모아를 상상하는 중 쏘리입니다! 연승 소감 한마디 무슨 소감이요? 연승 소감이요. 개막 시린 이후로 두 번째로 연승을 했는데 앞으로 더 많이 이겨서 연승 꾸준히 이어가도록 열심히 하겠습니다. 수고하셨습니다. 파이팅입니다. 네. 연승 소감 한마디 말해드릴 수 있어요? 뭐요? 연승 소감. 일단 연패하다가 이렇게 또 연승으로 바로 넘어오니까 되게 좋은 것 같고 또 이겨야죠. 다시 가자. 물 잘 쉬고 또 화요일 날 열심히 보내주십시오. 감사합니다. 수고하셨습니다. 연승 소감 한마디 해주세요. 오늘 오자마자 2안타 쳤잖아요. 고생감 한마디 해주세요. 일단 오자마자 그래도 팀이 이기는데 이제 보탬이 될 수 있어서 좋았고 계속 이길 수 있게 더 열심히 도움되는 선수가 되겠습니다. 축하드립니다. 수고하셨습니다. 감사합니다. 오늘 연승 소감 한마디만 해주세요. 네. 네. 뭐 긴 연패 속에 또 선수들이 준비를 잘 해서 또 연승하게 됐는데 앞으로 더 길게 이어갈 수 있게 준비 잘 하겠습니다. 수고하셨습니다. 감사합니다. elles 2amy 불안해. 제작진 제작진 경기 지내 대파를 이렇게 그녀를 그따 이제 여름 감사합니다.